ปูพี่น้อง จ้างปูมา มาจ้ามปูนำกัน ไฟกำลังแฮงๆ ไฮ่อยู่นา บรรยากาศอยู่นา ตอนค่ำๆ นั่งเฝ้ากองไฟ เอ้า แม่ไปหามน้ำนะครับ อ้าว พี่น้องเอ้ยเนาะ ว่าอยู่นาคนเดียวจนค่ำมื้อนี้ มื้อนี้อยู่นา เฮ็ดฮ้านโซลาร์เซลล์ใหม่พี่น้องเนาะ ตัวเก่ามันต่ำ เดี๋ยวเราสิย้ายขึ้นพุ้นบัดนี้ มื้อนี้ก็บ่ได้ไปจูดเตาซ้ำ มาพื้นขาเตาไว้ซื่อๆ เมื่อวานนี่พี่น้องเอ้ย มื้อนี้ภรรยาเมือบ้านมื้อนี้เนาะ เมือแปลงรถ ค่ำมันยังบ่มาอยู่ มันยังบ่แล้ว ยังบ่แล้วบ่ ลูกชายมาละ มาก่อนละ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง เอฟซี เบิดสู่คู่สู่คนพี่น้องเอ้ยเนาะ ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญโพยแชนแนล แล้วมื้อนี้พี่น้องเอ้ย อยู่นาคนเดียว ไป สิพาเบิ่ง มาชมสวนนะบัดนี้ สวนผัก สวนผักพี่น้องเอ้ย นี่ ออกเลยได้ กำลังแตกผักบัว บัวน้อยได้พี่น้อง ออกไปแล้ว เป็นผักบัวน้อย ปลูกปอลออยู่น่ะ หมากแตงก็ปลูกแล้วพี่น้องเอ้ย ยังแต่หมากถั่วบัดนี้ ถั่วยังบ่มีในมัน ตัวนี้เพิ่นสิแบ่งเอา แบ่งแล้วบงเอาตัวนี้ ผักบัวเลย แม่นผักบัวเลย คือผักบัวน้อยแหละเนาะพี่น้องเอ้ย แต่ยังจงไว้อยู่พี่น้องเอ้ยเนาะ จงไว้ปลูก เพิ่นว่าจะปลูกหลายอย่างอยู่หรอก หมากพวกนาน ผักบุ้ง แล้วก็มะเขือ สิเอามาปลูกใส่เนาะ อันนี้จะเป็นขุมหมากถั่วที่ว่าเพิ่นขุดเช้านี่ ถั่ว สองอันนี้หมากแตง หมากแตง ปลูกหมากพริกมะเขือใส่พี่น้องเอ้ย แม่รุ่นเพิ่นปลูกเมื่อวานนี่ นานผักนั่นแหละสิหลายพี่น้องเอ้ยเนาะ เพราะว่านานผักบุ้งก็ยังบ่ทันได้มี ผักบุ้งแน่ แล้วก็ผักสลัดแน่ เพิ่นว่าเพิ่นสิเอามาปลูกใส่ ผักกาดเนาะ ยังหลายอยู่เด้พี่น้องเอ้ย นี่เพิ่นอันเมือบ้านหม่องนี้บ่มา บ่ทันได้มาอยู่ ประมาณ 2-3 มื้อเนาะ 2-3 มื้อก็เห็นแตกแล้วพี่น้องเอ้ยเนาะ บักแตง เดี๋ยวให้แม่เพิ่นปลูกถั่ว ถั่วใส่ตัวนี้ แล้วสิไปซื้อเบี้ยมะเขือมาบัด เอาเม็ดเนาะ นี่ อันนี้เพิ่นปลูกแล้วนี่ ซื้อมาเมื่อวานนี้ ผักกาด ผักกาดตัวนี้พี่น้องเอ้ย แตงสองถุงประมาณนี้ เป็นแตงตัวนี้พี่น้อง แตงขาวเนาะ แตงขาว ปลูกไปแล้ว หดแล้ววานนี่ มื้อเช้าจังหดพี่น้อง มื้อเช้าจังหด ประมาณนี้พี่น้องเอ้ย บรรยากาศอยู่ไฮ่อยู่นา มื้อนี้ก็เฮ็ดอันนี้ผู้เดียวมื้อนี้ บ่มีผู้จับให้โลด งมเท้างมเท้าอยู่บ่าวเพิ่นก็ได้ มันสูงเลยพี่น้องเอ้ย พากันย่อนี่ขึ้น ปั๊มขึ้นพุ้น เดี๋ยวมื้ออื่นเอาขึ้นพี่น้องเนาะ เพราะว่าบ่มีผู้ยกแผ่นนี่ให้เด้ มันต้องสองคน ผู้เดียวยกบ่ได้พี่น้องเอ้ย สอง คนยกแผ่นนี่แหละ นึ่งขึ้นไปเทิงพุ้น ย้ายไม้แล้วก็สิเน่งสายไฟนี่ขึ้นเทิงเถียง ก็สิมีเสื้อผ้าเด้อพี่น้องเอ้ยเนาะ แล้วก็สิหาหลักมาใส่บ่องนี้ หาหลักมาใส่บ่องนี้สองหลัก นิ่งลงไปหั่น นิ่งสายไฟลงหั่น แล้วก็สิเอาเสาไม้ตัวนี้ แล้วไปเฮ็ดคอกตัวนั้นพี่น้องเนาะ บ่แม่นว่าสิปะไปแบบนี้ได้พี่น้องเอ้ย บ่อนเผื่อยังสิเฮ็ดคอกอยู่ เฮ็ดสี่เหลี่ยมแล้วก็ตอกตะปูอ้อมเบิดเลย แล้วก็ต่อท่อขึ้นมาบัดนี้ ต่อท่อขึ้นมาแล้วก็ เวลาเฮาสิหดหั่นนี่ก็เสียบสายใส่ บิดบุญพี่น้องเนาะ บิดบุญมื้ออื่นเนาะ บิดบุญมื้ออื่นนี่ล่ะ ทางบ่าวเผยก็สิออกไปถ่ายคลิปแล้วบัดนี้พี่น้องเอ้ย เฮาอยู่นาเม้นเครื่องเม้นของซะก่อนเนาะ จักมื้อยังสิแก่จักเข้าเมือบ้านอยู่ เฮาก็เที่ยว บางมื้อเฮาก็นอน บางมื้อเฮาก็ ถ้าว่ามาแต่ถ่ายคลิปข้างนอก มันดึกมันค่ำ เฮาก็นอนเฮือนหั้นนะพี่น้องเอ้ยเนาะ คือตอนนี้ทางบ่าวเผยเม้นเครื่องเม้นของเรียบร้อยเนาะ ตานางเฮานี่ก็สิเฮ็ดฮั้วอ้อมไว้ ฮั้วอ้อมตอกไว้ อัดไว้ เพราะว่าเฮาก็มานาทุกมื้ออยู่เด้พี่น้องเอ้ยเนาะ ประมาณนี้แหละพี่น้องเอ้ย นี่ลูกเต้ายังบ่มา รอภรรยามาก่อน ขุดกะปูมาป่นแลงก่อน ทางบ่าวเผยก็ได้ โอเคพี่น้องเนาะ เดี๋ยวติดตามตอนต่อไปเด้อพี่น้องเด้อเนาะ ผิดพลาดประการใด กราบขอโทษขออภัย FC พี่น้องเบิดสุผู้สุคน เอาพื้นลงเตาว่านี่กับเพลียแน่พี่น้องเอ้ย มาเฮ็ดตัวนี้แน่ผู้เดียวเนาะ อยากให้มันช่วงมันทัน ไป เดี๋ยวพบพ้อกันตอนต่อไปเด้อพี่น้องเด้อ ตัดภาพมามื้อนี้ก็ค่ำแล้วพี่น้องเอ้ย ลูกสาวก็มาแล้วเนาะ สบายดี อายุอายุ สบายดีป้าลุง โอ้ คือเมือค่ำแท้มื้อนี้ ฮะ หยัง คือเมือค่ำแท้ ดินน้ำหมู่เนาะ ดินน้ำหมู่ โดย โอ้ ที่ว่านอนเฮือนเลยนะ อยากนอน ฮะ เสียเลย เสียเงิน อ้าว เมือหยังซะ เมือดิ ไผพี่น้องเอ้ย เบิ่ง เนี่ย ไปขุดกะปูมาเมื่อกี้นี่พี่น้องเอ้ย ขุดกะปูมา ว่าสิมาป่น พอดีว่าทั้งแม่รุ่นเพิ่นซื้อข้าวเปียกมาก็เลยบ่ได้ป่นเนาะ ทำแล้ว ห้อย ห้อยปูเป็นบ่ ห้อยปูอยู่ ห้อย ไม่ใช่ ห้อยบ่ดุน ฮะ ห้อยไปเลย จับเบิ่ง จับนี่ จับกล้องนี่ นี่ บ่ได้โทษเด้อ บ่ได้นุ่งเสื้ออยู่ จามกะปูก่อนพี่น้องเอ้ย ได้ตัวพุ่น ได้ปูสี่ห้าตัวนี่แหละ เป็นหุ่งอยู่ว่ะพี่น้องเอ้ย มืดเลย เอาย่าง แบบที่นี่ นี่ ปูพี่น้อง จามปูมา มา จามปูนำกัน ไฟกำลังแห้งๆ ให้อยู่นา บรรยากาศอยู่นา ตอนค่ำๆ นั่งเฝ้ากองไฟ แม่ไปอาบน้ำนะครับ มื้อนี้ก็เป็นมื้องานบุญวันชาติที่ 2 ธันวาพี่น้องเนาะ มื้ออื่นเป็นมื้อสุดท้ายเนาะ พอดีว่าปีนี้คบกันกับงานบุญพระธาตุอิงฮังพี่น้องเอ้ย จักหลายคู่หลายคนก็ไปทางนั้นแหน่ทางนี้แหน่เนาะ ถือว่ามื้อนี้ก็บ่ลมเลยพี่น้องเอ้ย บ่หนาว บรรยากาศก็แบบพอรับพอดี บ่ร้อนบ่หนาว เฮ้ยเอ้ย ไปขึ้นในลูก ค่ำแล้ว อาบน้ำไหม ไปอาบน้ำไหม ค่ำมืด มาพี่ลูกเอ้ย คือไปนั่งอยู่พุ้นน่ะ เอ้อ ไฟ ย่างปูนาพี่น้องเอ้ย ย่างที่แล้วเฮาก็ไปตำเนาะ ไปตำ แซ่บเลยพี่น้องเอ้ย มันสิหอม มาดีดนำไผอยู่เฮือนน่ะ ดีดนำปะ กินข้าวยังอยู่เฮือน กินข้าวกับ ข้าวกับหยัง ฮ่าฮ่าฮ่า กินต้มหมี่อยู่เฮือนนู่น เอ็นหนูเจาะนะ หนูเจาะหมี่นะ โอ้ แล้วเฮากันต้ม ค่ำแล้วก็ออกมาติ โดย เออ คือบ่นอนเฮือนเลย หากว่าอยากนอนอยู่ หากว่าอีแม่บ่ให้นอน นะ โดย นอนผู้เดียวแล้วนะ นอนบ่ได้ อ้าว นอนกับประตูแล้ว เฮ็ดหยังก็มานำให้มันนอนไปนะ พอจะเกลือ มันอยากไปอยู่มัน เออ อยากอุ้มแฮงมัน ตีปูสุกก่อนนี่ แพงคือเมือปะซะ แพงคือเมือปะ เอ้า แต่ว่าเมือดินน้ำมูกชื่ออะไร เออ อยู่นาหาขุดกบขุดหอย ขุดหอย ขุดกะปูพี่ เมือดิน เอ้ย ฮะ เกลือมันเนี่ยนี่ นั่นในเกลือ ตีปู อ่ะ สิบอกเจ้า มื้อเฮือนน่ะนะ นะ อันบอกว่า ให้ เอ้ย ว่า เฮาได้กินมันน้ำตาลหลาย แล้วก็กินส้มนำ ไผเฮ็ด ฮะ ไผเฮ็ด ส้มนะ สาวคำ มันนี่ซะ มัน แม่อีป้าเฮ็ด มืดแล้ว โห เครื่องเถียงไฟหุงเลย ไฟหุงแล้ว หลานอาบน้ำหรือเปล่า ยัง ฮะ ยัง ยังอยู่ โดย ถ่ายคลิปอยู่บ่ ถ่ายได้นี่ โอเค ค่ำแล้วพี่น้องเอ้ยเนาะ มื้อนี้ก็คือสิบ่ได้เอาขึ้นเนาะ อ่างส ลาร์เซลล์เฮา แล้ว โอ้ เดือน โอ้ พู้นแหละ มื้ออื่นเช้าสิให้รุ่นปอนให้กับมัด จั่งเอาขึ้นพี่น้องเนาะ โอเคเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สิได้ขอตัวล่ำลาพ่อแม่พี่น้องจบคลิปไว้เพียงเท่านี้ซะก่อนแล้วเนาะ ย่างกะปูก่อนว่าเผยก็ได้ เพราะให้ลูกจ้ำอองมันเป๊ะๆ นี่ สบายดีป้าลุงก่อน สบายดีป้าลุง พบพ้อกันใหม่ พบพ้อกันใหม่ บาย บาย สบายดีเด้อ นี่ๆ ใกล้สุกแล้วพี่น้องเอ้ย กะปู เดืองอ้อยๆ อยู่บ้านเฮา อยู่ไฮ่อยู่นา สบายดีพี่น้อง สบายดีเด้อ